ভাই, ওই যে বোতল আছে, ওই যে তোর পিছে। পানির বোতল যা পিছে। ও, ওইবো, আনিলা। আর বোতল আনিলা। হ্যাঁ, ঠিক আছে। আরে, ও দেখ, ও বোতল আনে। গ্লাস আনে। তেরা ভাই এই আমার বেটায় পয়সা দিছে। এখন তুমি কোনো মাদক পাচ্ছ না। এরপরে আমি তার কথা রাখছি, রাখছি না। কিন্তু তাই নয়। তাই নয়। না, না, ভাই। তাহলে তুই তো মারতাম না। তান বাস তাই না, কত মিনিট হবে? 2 মিনিট। তোমার সামর ভালো থাকিও। বুঝলে? আচ্ছা। ও গেছি। হে তো বুঝবা। বিয়া করছে কিন্তু বড় লোক। হে টেম্পু চালায়, তৎকালীন সময় টেম্পুর চল আছে। এখন তারে কইলা যে আমরা ইয়ে দিতাম, বাইরে আবার লইলাম, অন্তিক লইলাম। শুধুমাত্র কোনো এক কারণে তার কাছে দিয়ে দিছে। তাহলে এই ফ্যামিলি যাওয়ার কথা না। এই ফ্যামিলি যাওয়ার কোনো মানে বড় ফ্যামিলি। কি লাগাই তাই? বলে আমরা তিন গাঁও, আপনারা ইফতারি দিলে আমার তিন টাকা দিবা। ও দিছে ভাই। তিন টাকা দিবা। আমরা কোনো গাঁও থেকে খাই পারতাম না। তখন তারা এখন খুলে বুঝায়, নানি বুঝায়, আমার এক বন্ধু বুঝায়, বন্ধু বাড়ি বুঝায়, কি পারে। ওই আমি তো হকিরও বিয়া করছি, এই এলাকার মাঝে বড় লোকও বিয়া করছি, আমার একটা স্ট্যাটাস আছে, এই নেই, সেই নেই, আরম্ভ করছি। বুঝাইতে বুঝাইতে আর বন্ধুকে মারতে দেখি বাইরে বাইরে বাইরে। আমি তো আছি, আপনি মাথাচ্ছেন। আমরা বাইরে বাইরে একটা ধরে রাখলে মানুষের মধ্যে আর উঠোন নেই, ওদিকে মারতে পারি না। এখন তারা কোনো মতে বুঝাইতাম না। এ তিনটা খাইতো, তিনটা হইলে তিনটা হয়ে দিব, তিনটা হইলে ইফতারি। বাইরে গিয়া হইলে হলো গা। আমার হালিও গ্রামের দুয়ারে গেছিলাম। যেটা আমরাও জমিদার, আপনিও জমিদার। আমরা আপনারে তিনটা দিব, 150 মানুষ এই মুখে পারা হইতাম না, সব করে বলবো। মানে খালি আমরা 150 মানুষ এই তিনটা করবো যে। আমরা কিন্তু আপনি পারা বলতাম না। বেশি না। সব আপনি করো জায়গা থেকে, কোনো কোনো না। আর তিনটা কেলা খাইতে না খাইতে হবে। আমার যে মুরব্বী হয়েছিল, আমার বন্ধু হবে, তারে বলে, আচ্ছা, তো তার মাছ ধরার জন্য মাছই মাছ। আরে, তার মাছ ধরা, তার বড় জায়গা নাই। তখন আমরা তুই মাছ খাবো। তারা তো রাজি হয়েছে। ওনার মাছ ধরা। বাদে বাইরা ডঙ্গর উপরে নিয়ে হইল নৌকা। আমার বাইরা সব হইল তিনটা ইফতারি। মানে তিন গাড়ি ইফতারি। আমরা গাড়ি জায়গা রাখি দিই, তিন ভ্যান দিই। তাতে তিন ভ্যান ইফতারি। বুঝছেন নি? কিন্তু কি করতে আমরা, আমরা তো 150 মানুষ করে জায়গায় নিয়ে যাবো। এই তো 150 মানুষ, সেটাই যেটা হয়তো তিনটা কেউ কেউ করতে নাই। তার প্ল্যান বদলাইতে হয়েছে। প্ল্যান বদলাইতে হয়েছে ভাই, বড় বড় জায়গা নেই। আমরা যে সময় মাতরাম, ওই সময় উঠানো হয়ে যাবে। যেমন একটা ফেস ধরছে। তো আমরা তো আল্লাহর হুকুম, আপনি গরিব মানুষ, আস্তে আস্তে আপনার গরু তো বুঝতে পারছি। আপনি গরিব মানুষ। না, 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 না। আর কোনো কষ্ট নাই। এটা এই যারা আইছে, তারা তো দাওয়াত দিতে হবে। ও কথা বলতে বলতে ভাই তারা আইছে। আচ্ছা, তাহলে তো আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাইমিয়া সিলেট দক্ষিণ সুরমা উপজেলা নির্বাচনের চেয়ারম্যান পদপ্রার্থী কাপ পিরিচ মার্কায় আমি প্রতিদ্বন্দ্বিতা করলাম। বিশেষ করে আমি এই মুহূর্তে কৃতজ্ঞতা প্রকাশ করলাম আমার সিলেটি বিনোদন টিম এবং প্রিয় সিলেটর টিমরে, আমার বন্ধু বান্ধব, বিশেষ করে আপনারা তেরা মিয়া সাহেব এবং আপনারা প্রিয় ইমন ভাই সহ তারা আমার এই যে সহকর্মী যারা, আমারে আজকের এই প্রচারণাত 7 দিনে আইয়া আমার দক্ষিণ সুরমা মানুষের গেছে ভোট চাইরা, কারণ তারারও কিছু আত্মীয় স্বজন এই দক্ষিণ সুরমাত আছইন, যার কারণে আত্মীয় স্বজন অকলরে কইয়া দিরা এবং বাজারে বাজারে গিয়া আমার পক্ষে ভোট চাইরা। আমি আসলে সিলেটি বিনোদন এবং প্রিয় সিলেট, এই দুইটা টিমর গেছে আমি চিরকৃতজ্ঞ, চিরঋণী। আজকের আমার এই দুর্দিনও যে আমার কান্দাত আইয়া তারা খাড়াইছইন, আমি আসলে আমরা একলগে চলাফেরার কারণটা অইলো গিয়া একজনর দুর্দিনে আরজন খাড়ানি। যাই হোক, আমি কৃতজ্ঞতা প্রকাশ করলাম আমার দুই বন্ধুরে, তারা দুইটা টিম লইয়া আইছইন, বিশেষ করে ছোট্ট মিয়া, আমার দুলাভাই জুনাব আলী, আমার জুয়েল সহ যারা আইছইন, ইরন নানা আইছইন, তো সবতার বাদে অইছে তারার গেছে কৃতজ্ঞতা প্রকাশ করলাম যে আজকের এই দুর্দিনও যে আমার পাশে দাঁড়াইছইন, এই স্মৃতিটা আমি জীবনেও ভুলতাম না। যাই হোক, আমি আমার তেরা ভাইরে কিছু কওয়ার লাগি অনুরোধ করব। ভাইর কাছ থেকে জানবো আসলে আগামী দক্ষিণ সুরমা উপজেলা পরিষদ নির্বাচনে শাহেদ মোশাররফ কটাই ভাই কিন্তু দক্ষিণ সুরমা মানুষের কাছে যাচ্ছেন, কি মনে হচ্ছে আপনার, মানুষের জন্য কি করতে পারবেন? ধন্যবাদ আপনারারে। এবং এই মুহূর্তে যতটা চ্যানেলের সামনে, ক্যামেরার সামনে আমরা আছি, প্রথমে একটা আমি কথা কইতাম চাইলাম, বিশেষ করে যেমন দক্ষিণ সুরমা উপজেলা নির্বাচন, দক্ষিণ সুরমা উপজেলা নির্বাচন বৃহত্তর বিরাট একটা ব্যাপার স্যাপার, কয়েকটা ইউনিয়ন নিয়া তো একটা উপজেলা নির্বাচন। যাই হোক, তো এখানেও আমরা অনেক আগ থাকি আইতাম চাইলাম। আমরা তো এমনি আমরা সন্ধ্যা পরে এই আমরা একটা ক্লাব আছে, আপনারা জানেন, এখানে আমরা যোগাযোগ করি। এই আমরা যখন অফার দিছি যে আমরা তো অবশ্যই পারতাম, এটা তো আমরা একজন মানুষ, তুমি মায়ার মানুষ, তথা বিশ্বের একজন মায়ার মানুষ, শাহেদ মোশাররফ কটাই মিয়া। তাইন শুধু কইরা, "আচ্ছা, কয়েকটা দিন যাউক, কয়েকটা দিন যাউক।" আমরা যে বিজি, তাইন বুঝছইন। একটু আগে তাইন একটা কথা কইছইন, যে শব্দটা ইউজ করছইন, দুর্দিনও। তাইন আসলে বুঝরা না। আমরা তো অন্য অন্য এলাকাত যাই বা দেখলাম বা শুটিং করলাম, তান যে কি নাম, কি সুনাম, কোন জায়গাত বইলে অন্তত তৎক্ষণাৎ অন্তত 50-60 জন মানুষ অয় না, বুঝছো নি? এটা দুর্দিন না, তান লাগি সুদিন। হয়তো তাইন মানুষে ভালোবাসইন দেখিয়া, ভালো পাইন দেখিয়া, এটা হইলা। তো এই নির্বাচনর আপনি প্রশ্নটা কিতা করছিলেন? যে মানুষের কতটুকু ভালোবাসা পাচ্ছেন বা কি করতে পারবেন মানুষের ও আচ্ছা, এই সেই সুবাদে আমি কথাগুলো এখন খুলে দিলাম। মানুষের এই কি ধরনের ভালোবাসা, এই মানুষটা দীর্ঘ কতটা বছর যে আপনারারে বিনোদন দিয়া দিয়া বা আমরা যারা কাজ করি নাটকর, আমরা প্রত্যেকের ফ্যামিলি আছে, বাচ্চা আছে, কিন্তু আমরা শুধু নাটকগুলা টেকার কারণে করি না। এখন হয়তো টেকার একটা সাবজেক্ট আইছে, আপনারা যে আমরা এই সময় বিভিন্ন সময়ে যে আমরা নাটকে কমেন্ট করেন, এটা বাচ্চায় খায় না, আমরা যতখানি ফোন দিই, ফোন দিয়ে এখন বাচ্চাটায় খান না, আপনার নাম লইছি, কটাই মিয়ার নাম লইছি, কটাই মিয়ারে দেখাইলাম, তেরা মিয়ারে দেখাইলাম, অমুক মিয়ারে দেখাইলাম, দেখাইয়া বাচ্চাটা ভাত খায়। তখন এই জায়গাত আমরা আকাশ ছোঁয়া ভালোবাসা পাই, কারণ টেকার কোনো বিকল্প নাই, কোনো মাত নাই। কটাই মিয়ারে আপনারা কতটুকু ভালা পাইন, কারণ নতুন শুধু ইলেকশন তাইন খাড়াইছইন, এটা কি নাই, বিরাট সারা। আর এই যে আমরা এই মুহূর্তে যে কথাগুলা কইরাম, এগুলা তো এখনকার যুগ অইলো তথ্য প্রযুক্তি অনেক ডেভেলপ, এগুলা এই মিছা মাতার কোনো অবকাশ নাই। আপনারা তো দেখরা, আরও তো অন্যরা খাড়াইছইন, সবউ আমরার লাগি ভালা, কিন্তু কার জোয়ার কতটুকু, এগু পানির মতো পরিষ্কার আপনারা দেখরা। ধন্যবাদ। ভাইর থেকে একটু জানবো, আসলে সিলেটি ভাষারে তুলিয়া ধরা, সিলেটর মানুষের গেছে, এই যে তুলিয়া ধরতে গিয়া মানুষের কতটুকু অবদান রাখতে পারবা, তাইন যে দক্ষিণ মানুষের লাগি কতটুকু অবদান রাখতে পারবা বলে মনে হয়? আসসালামু আলাইকুম। শাহেদ মোশাররফ কটাই মিয়ারে আপনারা সকলে জানেন, সিলেটি ভাষায় তাইন তুলিয়া ধরার লাগি বিশ্ব দরবার অনেক চেষ্টা করছেন। যে সময় ইউটিউব আছিল না, তখনও সিডি মার্কেটো নাটক করিয়া গেছেন, অনেক কষ্ট করছেন। তখন আমরা নাটক করতাম, ইলা ইয়ে আছিল না, কিন্তু অনেক কষ্ট করে নাটক করা হয়েছে। সিলেটি ভাষায় তুলিয়া ধরার লাগি কতখান চেষ্টা করছেন। তখন যদি আপনারা দক্ষিণ সুরমা উপজেলাবাসীকে যদি আপনারা নির্বাচিত করেন, অবশ্যই আপনারার লাগি অনেক কিছু করবা। এটা তো আপনার আমরা বলার অবকাশ নাই, কারণ শাহেদ মোশাররফ কটাই মিয়া দক্ষিণ সুরমার লাগি তান জান প্রাণ উজাড় করি আপনারারে কিছু দেওয়ার চেষ্টা করবো। আগামী 8 তারিখ, 8 মে কিন্তু নির্বাচন হইব। নির্বাচনের উদ্দেশ্যে দক্ষিণ সুরমাবাসীর উদ্দেশ্যে কিতা কইবা? দক্ষিণ সুরমাবাসীর উদ্দেশ্যে অকটাউ কইমু, আগামী 8 মে নির্বাচন কাপ পিরিচ মার্কা শাহেদ মোশাররফ কটাই মিয়ারে আপনারা ভোট দিয়া জয়যুক্ত করবা। আর সকলর দোয়া ভালোবাসা চাই, আপনারা সকল আমরা শাহেদ মোশাররফ কটাই মিয়ারে কাপ পিরিচ মার্কা ভোট দিবা। আমরা শাহেদ মোশাররফ কটাই ভাই সম্পর্কে কিতা কইবা আপনি? শাহেদ ভাইর লগে তো অনেক দিন ধরি পরিচয়, ওই হিসাবে আমি কইরাম আর কি যে তানরে যতটুকু চিনি, এর চেয়ে বেশি এলাকাবাসী চিনি। তারপরেও সঙ্গীত মনা মানুষ যারা থাকে, তারা দিল নরম থাকে। আমার দৃঢ় বিশ্বাস, যদি শাহেদ ভাই পাস করইন আর আপনারা দোয়া করইন, আপনারার কামো কোনো গাফলাতি হইতো না। একে 70 কাম শাহেদ ভাই যদি উদ্ধার করতে পারবা, এই বলে আমার বক্তব্য শেষ করলাম। আসলে সাহেব ভাই অইলা তো আমার ফ্রেন্ড মানুষ, আর নাটকরও কিছু লোক। এই সুবাদে তার লগে পরিচয়। আর আমার মনে হয় প্রার্থী যারা আছে, তারা মনে হয় সাহেব মুশাররফ কোনো অংশ কম না। তাইন রাজনীতির বাইরে সাংস্কৃতিক একজন ব্যক্তি। আর সাংস্কৃতিক ব্যক্তিত্বরা অনেক সময় যে রাজনীতিরে সুন্দরভাবে তুলিয়া ধরতে পারবে, তার বহিঃপ্রকাশ আপনারা ইনশাআল্লাহ এই নির্বাচনে। জায়গা থেকে যুক্ত রয়েছেন, দেখতে পাচ্ছেন এই মুহূর্তে কালামুখ বাজারে রয়েছে। এখানে কিন্তু নাট্যকার জগতের সবার পরিচিত মুখ যারা রয়েছেন, সবাই কিন্তু ইতিমধ্যে এসেছেন এবং শাহেদ মুশাররফ কটাই মিয়া কাপ্পিরিচ মার্কার সমর্থনে আজকের এই প্রচারণায় অংশ নিয়েছেন। আমরা সরাসরি সিলেট থেকে দেখানোর চেষ্টা করছি। অবশ্যই যে যেখান থেকে যুক্ত রয়েছেন সবাই জানিয়ে দেবেন কোন জায়গা থেকে যুক্ত রয়েছেন এবং আগামীর এই যে 8ই মে অনুষ্ঠিত হবে দক্ষিণ সুরমা উপজেলা নির্বাচন, সেই উপজেলা নির্বাচন নিয়ে আপনার আপনার ভোটে আমরা খাবো। এবার যাবে, যদি যায় না, দেখাই দিমু। আবার বলো, এরশাদ ভাইয়ের, কটাই ভাইয়ের। ভোট দিবা ভাই, ভোট দিবা আপনারা প্রিয় মানুষ। ভিডিও না। যারা আপনারা দোয়া করতাম। কালকে ভিডিও কইরা মজা পাইছে, ভালো আছে ভিডিও। ওই অন্য কিছু। তিরিশের বিজয় হবে এবার নিশ্চয়, 8 তারিখে বিজয় মালা দিয়া। তিরিশের বিজয় হবে এবার নিশ্চয়, 8 তারিখে বিজয় মালা দিয়া। 8 তারিখে বিজয় মালা দিয়া। আমরার আনন্দের আর সীমা নাই, চেয়ারম্যান প্রার্থী কটাই ভাই আইছইন গো কাপ পিরিচ মার্কা লইয়া, আইছইন গো কাপ পিরিচ মার্কা লইয়া। ক্যামেরা করলে একটু দূরে নিবা, খালি জায়গা। ওরা কাম করছে, ভোট দিতা। আসসালামু আলাইকুম। দোয়া করুন। আরে ভাই, আমাদের কোনো মার্কা আছে নাকি? আছে। আছে। কোন সে মার্কা? সবাই বল। বল, বল। এত মানুষ। সাহেব ভাইয়ের। ইয়া আল্লাহ। দেখুন সময়। জয়ের মালা। 8 তারিখে পড়ে যাব। সাহেব ভাইরে। ইয়া আল্লাহ। সবাই বল। বল রে বল। চাচা, একটু মাথাটা দিয়ে দিও। আসন্ন দক্ষিণ সুরমা উপজেলা পরিষদ নির্বাচনে দক্ষিণ সুরমা উপজেলা চেয়ারম্যান পদপ্রার্থী আপনার আমার সকলের প্রিয় প্রিয় অভিনেতা শাহেদ মোশাররফ কটাই কাপ পিরিচ মার্কার সমর্থনে এই মুহূর্তে দক্ষিণ সুরমার আলমপুর বাজারে কিন্তু চলছে গণসংযোগ। সেই গণসংযোগ থেকে আমি আজ উইন সিলেট থেকে আপনাদের স্বাগত জানাচ্ছি। দেশের এবং প্রবাস থেকে যারা যুক্ত রয়েছেন, জায়গা থেকে যুক্ত রয়েছেন, কর্মী অভিনেতা সবাইকে নিয়ে শত শত নেতা কর্মী নিয়ে ইতিমধ্যে মাঠে নেমেছেন শাহেদ মোশাররফ কটাই মিয়া। কাপ পিরিচ মার্কার সমর্থনে চলছে বিশাল গণসংযোগ। সেই গণসংযোগটি আমরা দেখানোর চেষ্টা করব। ভোট দিন, ভোট দিন, কাপ পিরিচ মার্কায় ভোট দিন, কটাই মিয়ার সালাম নিন, কাপ পিরিচ মার্কায় ভোট দিন। আমিও আছি, তুমিও রবে, বন্ধু এবার খেলা। এই দেখেন, আমরা বর্তমানে কালামপুর জনসংযোগ। রাস্তা ছাড়ো, রাস্তা ছাড়ি দেও, রাস্তা ছাড়ি দেও। খালি ফুল, খালি মুখে জোয়ার উঠেছে শাহেদ ভাইয়ের। সবাই বল, সামনে কারা, পিছে কারা? আমজনতার ড্রাইভার ভাইরে, শ্রমিক ভাইরে, সবাই বল, বলে বল, ব্যবসায়ী ভাইরে, ইয়া আল্লাহ, জনগণের নিজেরা গাইয়া, ও ভাই, ড্রাইভার ভাইদের কালো বুকে এত মানুষ, সামনে কারা, পিছে কারা, সবাই বল, বলে বল, ও ভাই, ভাইরে ভাই, সবাই বল, বলে বল, এত মানুষ, 8 তারিখে শাহেদ ভাইরে জয়ের মালা পরিয়ে দেবো। সবাই বল, বল রে বল। ইয়া আল্লাহ। সুরে সুরে, তালে তালে, আস্তে আস্তে, নাচে দেখা, দেখা দেখা। সবাই বল, বল রে বল। কালো বুকে, নিজের গায়ে। ইয়া আল্লাহ। ড্রাইভার ভাইদের, কৃষকের, ব্যবসায়ী ভাইদের, শ্রমিকের, গরিবের, যুবকের, সবাই বল, বল, বল। দেখলাম, আর বিশ্বাস করি আপনারা 8 তারিখ নির্বাচনো কাপ্রিজ মার্কাত ভোট দিবা, যেলা তিলে তিলে গইড়া তুলছইন আপনারা শাহেদ মুশাররফ তনে কটাই মিয়ারে। আসলে আপনারা না দেখলে তো আইজ কটাই মিয়া অইতা পারলা না। তো 8 তারিখ আপনারা কষ্ট করি কাপ্রিজ মার্কাত ভোট দিবা। আমরারে যেলা মায়া করইন আপনারা, আমার শাহেদ ভাই যেলা মায়া করতা, আসলে আমি বেশি গুছাইয়া মাততাম পারি না, একটা কথা কইমু, আল্লায় দয়া করতা আর আপনারা মায়া করতা শাহেদ ভাইরে। আলহামদুলিল্লাহ কইয়া সকালে বেলা গিয়া ভোটটা দিবা কাপ্রিজ মার্কাত, আর বেশি কুনতা কওয়ার নাই। তাইন দুইজন চেয়ারম্যানি পাস করইন, ইনশাআল্লাহ আপনারার দুয়ারে দুয়ারে তাইন যাইবা, আপনারা যাওয়া লাগতো নায়, ফেল করলেও যাইবা। ই শাহেদ ভাই অমন মানুষ, আমরার মায়াত আছইন, আমরার মিডিয়ারে তাইন কিলা যেন গুছাইয়া রাখছইন। আমরা জানি আপনারার চেয়ারম্যান অইলে তাইন ইনশাআল্লাহ আপনারারে অলা গুছাইয়া রাখবা। আর বেশি কুনতা কইরাম না, দোয়া করবা আমার শাহেদ ভাইর লাগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আজকে আপনারার বাজারো আইছি আমরা শাহেদ মোশাররফ কটাই ভাইরে লইয়া কাপ্রিস মার্কা সমর্থনে। তো আপনারা সবে ভোট দিতা, কাপ্রিস মার্কা জয়যুক্ত করতা আমরার কটাই ভাইরে। আপনারার দরজাত আইছি, অকটাউ আমরার গেছে চাওয়া, আর কিচ্ছু নাই। আসসালামু আলাইকুম, আমি আপনারার মন্তাজ আলী, আর যারে লইয়া আইছি, তাইন অইছইন গি আপনারার কটাই মিয়া। তবে তাইন কারণ অইছইন উপজেলার চেয়ারম্যান পদপ্রার্থী, তানর মার্কা অইছে কাপ্রিস, কিন্তু কিতার লাগি কারণ অইছইন জানইন নি? একটা ভোটর লাগি। তবে আপনারা বিচক্ষণ বেন্দিয়া চিন্তা করি দেখউক্কা, শাহেদ মুশাররফ কটাই মিয়ারে আপনারা ডেইলি ভোট দিরা। কইবা কিলা? প্রতিদিন নাটক দেখলে আপনারা একটা লাইক মারইন। এই লাইকটা অইছে গি আপনারার অরিজিনাল ভোট, ইগু কুনু চুরির ভোট না। অউ বিধায় আপনারার কাছে একটা রিকোয়েস্ট, ভিক্ষা চাইরাম। অউ যে আমরার মধ্যবিত্ত বাবা অকল, দাড়ি পাকনা বাবা অকল, এরারে ওপেন উপজেলাত যাওয়ার সুযোগখান আপনারা করিয়া দিতা। যে মানুষরে লইয়া আপনারা বুড়ো উনাত লামতা পারবা, অউ মানুষরে তো নির্বাচিত করতা না। যে মানষে ঘরো বইয়া নেতৃত্ব দিরা কিন্তু বারইরা না আপনারার সামনে, এনরে কিতা ভোট দিতা নি, আপনারা বিবেক দি কউক্কা চাই। যে আমার কুনতা চাওয়ার নাই, আপনারার কটাই মিয়া, আপনারা বুঝবা, আপনারার ভালোবাসার মানুষ, 8 তারিখ তার প্রমাণ দিতা আপনারা নিজর হাতে ভোট দিয়া। সকলরে ধন্যবাদ, এই আশা ব্যক্ত করি আমার সংক্ষিপ্ত বক্তব্য শেষ করলাম। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমরা আপনারার গেছে আইছি, আমরা শাহেদ মোশাররফ কটাই মিয়ারে লইয়া আপনারার মহামূল্যবান ভোট দিয়া জয়যুক্ত করতা। আপনারা সুখে দুঃখে সবসময় কটাই মিয়ারে আপনারার কান্দাত পাইবা। আপনারা যে সময় ডাকবা, তানরে সবসময় পাইবা। তানরে যদি আপনারা জয়যুক্ত করইন, আপনারা দেখবা আপনারার প্রতিদান কিলা তাইন দেইন। তো অত আপনারার গেছে চাওয়া, আপনারা কাপ্রিজ মার্কা ভোট দিতা, আপনারা মহামূল্যবান ভোট দিয়া তানরে জয়যুক্ত করতা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি ফারুক খান কয়েস, আমার নামটা আপনারাও বদলাই দিছইন, তারা আমি যা কইয়া। একটা ভালোবাসার বহিঃপ্রকাশ। আমরা দীর্ঘদিন আপনারারে বিনোদন দিয়া আইরাম, কুনুদিন আপনারার সামনে আমরা কিচ্ছু চাইছি না। আপনারা কউক্কা, কিচ্ছু চাইছি? আমরা যতজনে এখানোর মাঝে পরিচিত মুখ, আপনারার মায়ার মানুষ, আমরা কিচ্ছু চাইছি আপনার গেছে কুনুদিন? আমরা কিচ্ছু চাইছি না। আজকে ভালোবাসার বদলা ভালোবাসা আমরা চাইরাম। দয়া করিয়া আপনারা যে আমরারে অনেক ভিউ অয় আমরার নাটকো, আপনারা আমরারে দেখইন, ওই যে একটু আগে কইলা লাইক মারি একটা ভোট দেওয়া, আর আমি কইমু একটা আপনারার ভালোবাসার বহিঃপ্রকাশ। এই ভালোবাসাটা শুধু 8 তারিখ না, আজীবন আপনারা দেখে যেতা। ইনশাল্লাহ আমরা আশাবাদী। আজকে তো আমরা প্রথম আইছি, আমরা যদিও মিটিং করি সন্ধ্যা পরে এখানো বই, কিন্তু আমরা কত অইলো গিয়া মাঠর মাঝে দেখতাম কি পর্যায়ে, আমরা যে কোনো জায়গাতে যাইরাম, আপনারার মতো একটু ভালোবাসা আমরা পাইরাম। আমরা যে নাটকগুলা করি, আপনারা জীবন থাকি মূল্যবান সময় নষ্ট করইন, টেকার চাইতে যেটা দাম বেশি, বেশি না নি কউক্কা চাইন? আপনারা যে নাটক দেখইন, এই টাইমে তো আপনারা অন্য কাজও করতা পারবা, পারতা না? আমি সীতার অভিনয় আপনারা কেনে দেখতা? আপনারা কউক্কা চাইন? এই যে আপনারার লগে আমরা চিট করি, অভিনয় করিয়া, চিট করি আপনারারে আমরা বিনোদন দিরাম। যাই হোক, এই ভালোবাসার প্রকাশটা আজীবন থাকতো। বিশেষ করি 8 তারিখ এই ভালোবাসার মূল্যায়নটা আমরা পাইতাম। আবারও কইরাম, কিচ্ছু আমরা আজীবন যতদিন পরে নাটক করছি, প্রায় 15-16 বছর ধরিয়া বিজিএলো আমরা এর আগ থাকিও নাটক করিয়া যাইরাম, কিন্তু কিচ্ছু চাইছি না। আবারও কইরাম, আমরা কিন্তু ভিক্ষুক নায়, আমরা ভালোবাসার কাঙ্গাল। আপনারা ভালোবাসা দেখাই আইছইন দেখিয়াও এই ভালোবাসার এটা আমরা পুঁজি মনে করি। আপনারা আমরারে দোয়া করবা। 8 তারিখ কাপ পিরিচ মার্কা সবারও মনো আছে, মনো থাকবো। সকালে উঠি আমরা নাস্তার টেবিলেও এই মার্কাটা পাই। এটাও একটা আমরার লাগি একটা এই ভাগ্যর ব্যাপার। সব ভালা থাকবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। দীর্ঘ 23 বছর ধরে নাটক কররাম। আমি নাটকর মানুষ, কিন্তু কিছু কিছু মানষে নাক তুলা দিয়া কইন, "তুমি নাটকর মানুষ, নির্বাচনো আইলায় কেনে?" ঠিক। আমি আসলে তো নাটকর মানুষ, কেনে নির্বাচনো আইতাম? খালি আমি দি নায়, চিত্রনায়ক ফেরদৌসও কিন্তু নায়ক, তাইনও কিন্তু নির্বাচনো এমপি অইছইন, মমতাজ এমপি অইছইন। এখন কটাই চেয়ারম্যান অইরা, কেনে জানইন নি? আপনারা যারা আমরার ভোট দিয়া নির্বাচিত অইয়া আমরার লগে আপনারা সম্পর্ক বিচ্ছিন্ন করছইন, আপনারার বিরুদ্ধে কটাই মিয়া নামছইন, আপনারার বিরুদ্ধে কটাই মিয়া নামছইন। আর নাইলে আমরা নাটকর মানুষ, আমরা নাটক কররাম, আপনারা আমার ভোটার যারা আছইন, এরা যথেষ্ট ভালোবাসা পাইছি, আলাদা ভালোবাসা পাওয়ার তো কোনো দরকার আছিল না। আপনারা যে আমরার লগে যে চিট করে, আমরা দেখলাম যে আমরা যদি না নামি, তে আমরার পাবলিকে আপনারা পিছি লইবা। আমরার পাবলিকে আরো যদি 5-6 বছর যায়, তো পিছি লইবা। পিছার সুযোগ আর কটাইয়ে দিতা না, কটাই আইছইন। কটাই আইছইন, আর পারতায় নায়। কারণ কটাই মিয়া এমন এক মানুষ, বিএনপি, আওয়ামী লীগ, জামাত, জাতীয় পার্টি, ইতা কুন্তা করইন না। সাধারণ ডুম পাবলিক, ডুম পাবলিক থাকি চেয়ারম্যান অইতা পারছি। আপনারা এমন একটা অবস্থা করছইন, মানষে ডরাইয়া এখন আর নির্বাচনো যায় না। প্রার্থী এগু খাড়া করলো, তে দেখবা পুলিশে ধরিয়া নের গিয়া আস্তা গাঁও খালি করিলার। ভালা মানুষ আয় না, মান ইজ্জত কই লইব করি। ইলা যদি হকলে মুখ বন্ধ করিয়া বই রই, তে আপনারা তো একবারে খালি লই দিবা, খালি দিতাম নায়। যেহেতু আল্লায় যথেষ্ট সুযোগ দিছে, এই দক্ষিণ সুরমার মানুষে আমারে ভালা পাইন, এই হিসাবে যারা আমরার ভোট দিয়া আমরার লগে বিচ্ছিন্ন করছইন, আমরার ভোট দিয়া আমরার লগে যোগাযোগ রাখছইন না, আপনারা হয়তো আপনার লিডারে পাস করাইয়া নিছইন, নাইলে রাইতকুর ভোটেও গেছইন, কিন্তু আপনে আমরার লগে কোনো সম্পর্ক রাখছইন না। আমি চাইরাম লিডারে নিতা না, আমারে ভোটারে নিতো পাস করাইয়া, ভোটারে। আর ভোটারে যখন আমারে পাস করাইয়া নিব, আমি অবশ্যই আমার ভোটারের মুখের কাছে যাইতে আমি বাধ্য। আপনারা জনপ্রতিনিধি যারা আছইন, আমরা প্রায় সময় দেখি যে উন্নয়ন সভা করছইন আপনারা, আপনারা খালি কউক্কা আনন্দবাজার, শিলামর মানষে, আমরা কি উন্নয়নশীল? এখনো বড় বড় রাস্তার কাঁচা রইছে। আমি মুরব্বী অকলরে যখন জিকাই, এই রাস্তার বয়স কত? 30 বছর, 40 বছর। 30 বছর, 40 বছর ধরি এখন পর্যন্ত মঙ্গলবাজারর রাস্তা কাঁচা। হাছা না মিছা? এখন আমার কথা অইলো গিয়া, এই রাস্তাত যদি আমি আত দেই, তে দেখবায়, এর আগে না অইলেও দুই একবার টেকা বাড়াইছইন, আর এই টেকা মারিয়া খাইলিছইন। একবারে হাছা যেখান অখান। আমারে ভোট দিলে আপনার লাভ অইবো কিতা? আমি শাহেদ মুশাররফ, আপনারার কটাই মিয়া, আপনারা ডাইরেক্ট আমার লগে যাইতা পারবা, আমার লগে মাততা পারবা, আপনার কাজ কিতা কইতা পারবা। আজকে যদি একটা রাস্তা আমারে দেখাইয়া দেইন, যে ও রাস্তা করতে অইবো। তে আমি মোবাইল এটা আছে, ওগু ধরি দিমু, আর এলাকার ময় মুরব্বী যুব সমাজ লইয়া মাননীয় প্রধানমন্ত্রীর গেছে কইমু যে, মাননীয় প্রধানমন্ত্রী, মৌলভীবাজারো এত নম্বর ওয়ার্ডর ও রাস্তাটা এখন পর্যন্ত কাঁচা রইছে, আপনারে কেউ ইনফরমেশন দিছে না। আমারে তারা চেয়ারম্যান বানাইছইন, আমি আপনার গেছে আবেদন করলাম, তখন দেখমু নে, ই রাস্তার পয়সা দুই একবার আর এর আগে কেউ বারোই নি। কত বেটার যে কান্দন আরম্ভ অইবো 8 তারিখ বাদে, যদি আল্লায় আমারে পাস করায়। এরপরে অইলো গিয়া, আপনে আমার গেছে যখন ডাইরেক্ট যাইবা, ডাইরেক্ট সার্ভিস পাইবা। আর বিগত দিন যারার গেছে আমরা গেছলাম, তো যাওয়ার বাদে মনে করউক্কা আপনে কটাই মিয়ার গেছে গেলা, কটাই মিয়া তো বড় রাজনীতিবিদ, তান ওয়ার্ড কমিটি আছে, ইউনিয়ন কমিটি আছে। এখন আপনে যাওয়ার বাদে জিকাইলে আপনে কোন ওয়ার্ড থাকি আইছইন, বলে মৌলভীবাজারর অত নম্বর ওয়ার্ড থাকি। হায় রে হায়, কষ্ট করি না, আমার কুনু দরকার আছে নি? আপনে আমার মনাইর লগে যোগাযোগ করি লাগবা। মনাই কে চিনছইন নি? ওই যে ওয়ার্ডর সভাপতি সেক্রেটারি। এখন হিগু উপজেলা থাকি গেল মনাইর বাড়িত, মনাইর কায়দা কানুন দেখতে দেখতে হে যে একটা কায়দা শুরু করলো আর কি, চেয়ারম্যানে পাঠাইছইন তারে, কটাই মিয়ায়। এখন মনাইয়ে কায়দা করলে, এখন সপ্তাহ ঘুরতে ঘুরতে লইয়া আইলো আবার উপজেলাত। এখন কাগজ ইখান আতো লইয়া কর কিতা জানইন নি? কাজটা তো বড় জটিলর লাগি কটাই মিয়ায় পাঠাইছইন তোমার গেছে, আমার গেছে। তো এক কাম করো, ইগুত এক 15,000 যাইবো, আমি একটু মাতমু নে চেয়ারম্যান সাবর লগে। এখন মাতিয়া দেখা যায় কিতা, 10,000-এ খামখা পাঠাইছইন। ই 10,000 কার জানইন নি? মনাই। মনাইর বেতন না করি যাই না, আমার পাবলিকর ভিড় থাকিয়া ওয়ার্ডে ওয়ার্ডে মনাই রাখছইন। আর মনাই অকলর দ্বারা আজকে আমরা সার্ভিস পাইলাম না। যাই হোক, আমি একটা জিনিস আপনারারে কইয়া যাই, দক্ষিণ সুরমা উপজেলা কটাই মিয়া চেয়ারম্যান অইবো, সর্বদলীয় উপজেলা অইবো, সব দলর মানুষ চলবো। কারণ ইটা আমার বাবার বাড়ি না, এগু সরকারে করিয়া দিছে, সর্বদলীয় মানুষর জাগা ইটা। একলা রাজত্ব করতে দিতাম না কেউরে। এরপরে অইলো গিয়া আপনারারে একটা জিনিস কইয়া যাই, আমার বড় শখ, আল্লায় যদি আমারে নির্বাচিত করইন, তো প্রথমেই 8 ইউনিয়নর লাগি একটা কবরস্থান আমি করতাম চাইলাম। কারণ দক্ষিণ সুরমা উপজেলাত আটটা ইউনিয়নর ভিতরে আমার সিলেটর বাইরে, দক্ষিণ সুরমার বাইরে অনেক মানুষর কর্মসংস্থান আছে, বাসা আছে, কাম কাজ করিয়া খার। এই মানুষটা যখন মরে, যার বাসার অধীনে মরে, এই বাসার মালিকে কইতে পারে, লাশটা লইয়া কতক্ষণ কষ্ট করে। সর্বপ্রথম আমি চিন্তা করমু যে অন্তত পক্ষে একটা কবরস্থান করি, সরকারর রাস্তা, সরকারর জাগা দিয়া। এরপরে অইলো গিয়া যেমন আরেকটা সেক্টর আছে, আমি চেষ্টা করমু, যেহেতু আমি মুসলমানর বাচ্চা, আটটা ইউনিয়নর ছোট ছোট কারি হাফিজ অকল আছইন, এরার একটা প্রতিযোগিতা আমি শুরু করমু। যদি আল্লায় আমারে কামিয়াবি করইন, তাইলে আমি প্রথম শুরু করমু। দ্বিতীয় নম্বর কাজটাও থাকবো আমার এই যে কারি হাফিজর কোরআন প্রতিযোগিতা। কারণ আমরা ইবা খুব পিছাইয়া আছি, যার কারণে আজকে আমরার থাকি আদব কায়দা উঠি গেছে। আমরা আরবি পড়া বা খুব পিছাইয়া আছি, যার কারণে আমি চেষ্টা করমু যে ওই ধরনর কিছু কাজ করতাম। এবং শ্রমিক ভাই অকল, ভাই, কিতা কইতাম রে বা, দুঃখর কথা। আমার পকেটর মোবাইল যদি অবৈধ অইয়া থাকে, ঘরো অবৈধ, ভাড়া অবৈধ, হাছা না মিছা? এমটেস গাড়ি শোরুমো বেচইন, আর আমার শ্রমিকে কিনিয়া রাস্তাত লামি গেলে ইটারে পুলিশে ধরিয়া নেয়গি। ইটা কার ইশারায়? এমটেস গাড়ি যদি অবৈধ অইয়া থাকে, রাস্তাত অবৈধ, ঘরো অবৈধ। বন্ধ করলে ঘরো করতে অইব। এরপরে অইলো গিয়া সিলেটর গ্যাস দিয়া আস্তা বাংলাদেশ চলে, হুনলে ভালা লাগে না নি? সিলেটর গ্যাস দিয়া আস্তা বাংলাদেশ চলে, অথচ আমার সিলেটর শ্রমিক, আমার সিলেটর শ্রমিক সন্ধ্যার বাদ থাকি রাত্রে 3টা পর্যন্ত লাইনো খাড়া থাকে। ইটা কার ইশারায়? একটা মানষে যদি তিন রাইত খালি গ্যাস লয় আর দিনো গাড়ি চালায়, তে রাস্তাত অ্যাক্সিডেন্ট করিয়া মরা ছাড়া কুনু পথ নাই। এই শ্রমিকর পক্ষে কথা মাতরা কেউ নাই। যদি মাতইন পদপদবি যাইবগি, ডরাইয়া মাতইন না। তে আমরার কটাই মিয়ার কুনু পদও নাই, পদবিও নাই, খালি কইয়া দিতার কাম অইতো, কইয়া দিতার কাম অইতো। যাই হোক, আমি আপনারার গেছে অনুরোধ করমু, 8 তারিখ কাপ্রিস মার্কাত ভোট দিয়া আমারে জয়যুক্ত করতা আর ডাইরেক্ট সার্ভিস নিতা। আপনারা কটাই মিয়ার গেছ থাকি ডাইরেক্ট সার্ভিস নিতা, আমার লাগি দোয়া করতা। চুনারুঘাটর মানষে কইন না নি, চুনারুঘাটরে আমরা কিন্তু চিনতাম না, একমাত্র সুমন ভাইর কারণে আমরা চিনছি। চুনারুঘাটর মানষে যদি কয় বুলে আমরার ব্যারিস্টার সুমন আছে, আপনারা 9 তারিখ থাকি কইবা আমরারও কটাই আছে। যাই হোক, আপনারা যেখানো থাকবা আমার লাগি দোয়া করবা, আমিও আপনারার লাগি দোয়া করমু। ছোট একটা কথা কই আমি শেষ করি দিলাম। আমি শাহেদ মোশাররফ কটাই মিয়া, মৌলভীবাজারর মানষরে চিনানি লাগতো না, আমি কই থাকি আইছি। আমি একটা কুনর ঘর থাকি উঠিয়া ওরা একজন মানুষ, তিলে তিলে বড় অইছি। মাত্র 5 বছরে আমার মান ইজ্জত নষ্ট করতাম নায়, আপনারারেও ছোট করতাম নায়। আর অইলো গি, আমি বিনোদন দিছি আপনারারে। বিনোদন জগতর মানষে কুনুদিন মানুষরে কষ্ট দেয় না। যারা কষ্ট দিছইন, তারার বিরুদ্ধে আমি নির্বাচনো খাড়াইছি। আমারে খালি একটু সুযোগ দেউক্কা, চেয়ারম্যানি কিলা করইন, অখানটা শুধুমাত্র তারারে বুঝাইয়া যাই যে আসলে আমরা তো ভোটারর ভোটে আইছি, আমরা তো লিডারর ছায়ায় আইছি না। অনেকরে লিডারে পাশ করাইয়া আনইন গিয়া, আমি আশা করমু আপনারা ভোটারে আমারে পাশ করাইতা। ধন্যবাদ, আপনারা আমার লাগি দোয়া করবা, আমি আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম।